한척 2차 3차 아.. 아... 1... 1... 1... 5... 정한.. 여기 보면은 해봐요 해봐 안녕 여기 5명 아 뭐ni 10님? 야 주현아 성공해줘라 제발 야 주현아 성공해줘라 제발 야 비디오 컷 되게 봐 기회 3번 기회 3번 기회 3번 공짜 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 1번 2번 공짜 1분 어 공짜 50 야 지휘야! 야 지휘 2등으로 4등이냐? 남성 있었잖아 야 지휘 빨리 투스해 야 올 스킨! 지금 영상도 찍혔을 때 스킨 말해 이지류의 말입니다 안녕하십니까 저희는 이제 더 쇼에 도착했습니다 대기실에서 준비하고 산업하러 갑니다 다람쥐를 찾았습니다 다람쥐를 찾았습니다 이건 스릴라이드 아닙니다 저희는 감사하게도 매저맛이 해도 나가게 되서 브레이킹돈을 하게 되었습니다 이제 5분안에 산업하러 갈건데 재밌게 하고 오겠습니다 안녕하세요 여러분 지금은 더 쇼입니다 더 쇼인데 제가 오늘 이렇게 첫방인데도 불구하고 더 쇼 초이스 드렸어요 어때요 기분이 에릭씨? 일단 저희 어떻게 보면 저희가 데뷔 이후에 처음으로 받은 1위가 그 쇼 있잖아요 블룸 블룸 때 그때 저희가 사실 더비 앞에서 못 받았잖아요 그때 스케줄이 있어서 근데 스틸러 때도 못 받았고 나중에 더비 앞에서 받는 날이 오면 그때는 진짜 굉장히 기분이 이상할 것 같아요 그러니까요 뭔가 저희는 항상 어떻게 해요 그렇게 됐네요 근데 뭐 어쩔 수 없는 거고 더 쇼 이렇게 초이스까지 만들어주신 우리 더비 분들 너무 감사합니다 감사합니다 그러니까 더 쇼 오니까 되게 마음 편한 느낌 되게 편해요 여유로운 느낌 내 집 같아요 오늘 더 쇼가 엄청 예쁘게 나왔잖아요 맞아요 그래서 무대도 엄청 예쁠테니까 기대 많이 해주셨으면 좋겠습니다 어? 형님! 기다려주셔서 오늘 이렇게 매번 저희 마창이 손질할 때마다 이렇게 와서 안마를 해주곤 합니다 됐죠? 네 형님 앉았어요 또 하나로 설명이 끝났어요 그냥 앉았어요 그래서 이따 무대에서 날아다니는 예정입니다 영훈이 떠돌아다닐 것 같아요 팔다리가 날아다닐 것 같아요 네 형님 요즘 책을 엄청 많이 읽어요 어디 가든 책을 읽어요 나중에 박사가 되겠대 에릭슨 컴온 브로 또 부셔 부셔 또 과자 먹는 거 알아 이거는 라면이 아닌 게 맞다 뿌셔뿌셔 광고 노리는 니키 뿌셔 나 그거 옛날에 한 번 주는 거잖아 아 맞다 뿌셔뿌셔 먹는 김에 요즘 제일 뿌셔버리고 싶은 게 뭐예요? 그거 내 건데? 사냥감을 노리는 기린의 눈빛 먹고 싶으면 내가 하나둘 줄 수 있어 아직 본인이 운명을 모르고 저렇게 사슴이 까불져 이거 제가 사랑한 사람들만 찍다보니까 사실 팬분들은 제 얼굴을 보고 싶어 하실텐데 그쵸 그래서 제가 거울셀캠을 준비했습니다 제가 팬 댓글중에 베라의 뭐지? 초코추빌 뭐지? 그거라고 그랬는데 그렇게 불러주세요 여러분 미이니 어쨌든 저 카메라맨은 사실은 제일 귀엽고 깜짝한 저였다는거 잊지마 여기 흰색 의상이 튀지않고 형제형의 유니폼를 빌려주세요 빨간색 그 물이 튀어도 튀기까지 하면 안돼 한번 보여 보겠습니다 안녕하십니까 여기 막 반대면 진 거 가야겠고 반대면 진 거 가야겠고 왜 이렇게 걸렸어? 화장실 걸려 네 이렇게 동중파 1위 가수의 셀캠을 찍어보도록 하겠습니다 전 오늘 너무 더비한테 고마웠다고 말을 해주고 싶어서 한마디 남겨보도록 할 텐데 큰일 났어요 다행이다 네? 아니 원래 깨져 있는데 너무 화내해 모르겠어 혼자 맨날 떨어져 안녕하세요 안녕하세요 고맙습니다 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 잘 뵙겠습니다 네 잘 뵙겠습니다 해입니다 감사합니다 우선 리허설 고맙습니다 혹시 저희 영상 보내드려도 고맙습니다 네 고맙습니다 그것들 할까요 그래서 지금 한번 2부를 맞춰보면서 해볼게요 여기 이거 해주시면 되시고 이거 드려주시면 되시고 5 2 2 2 잠시만요 이때 그래도 가수시는 기억이 됩니다 그래서 따고셔야 되기 때문에 2 1 2 2 3 2 2 2 2 2 2 2 3 2 2 그녀에 민우 ince 참 예사도 와이 hang 뭐장 좋아요, 잘 부탁드려요! 하하! 괜찮으세요? 네, 괜찮아요! 괜찮으세요? 네. 네, 괜찮으세요? 뭐라 해야 해요? 화면 잘 좀 WATCH을까요? 불하고 긴장이 괜찮은 거 같은데? 이거 왜 이렇게 음악만 있다라는 느낌이야 왜 이렇게 뺐대지? 좋아요 감사합니다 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 어? 저희 그건데 맞아요 이제 두 번째 여기에 준비되어 있어요 아 한 번 앞치마 내려가서 그 목은 달콤해 눈도 짙게 만드는 마법 마법 다음에 제가 이 쯤으로 갈까요? 아니요? 그래도 여기서 생각만 해도 샘쌟 오 웬 오 웬 파티시엘 할 테니까 엉 모셔서 엉노노노 같이 먹어도 될 것 같아요 야 자 아 너무 좋아요 진짜 괜찮았는데 아 죄송해요. 아 죄송합니다. 아 아닙니다. 죄송합니다. 고생하셨습니다. 감사합니다. 수고하셨습니다. 안녕하세요. 저희는 이제 땡깡님 홍보 라운드 받다가 이제 인가를 가는 중에 받은 계란으로 뭐라도 한번 해보려고 머리로 깨기? 이제 한 번에 깨줘야 돼. 한 번에? 아프잖아. 가위바위부터 한 번이야? 가위바위보는 세 번 하자. 그래. 가위바위보, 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 가위바위보. 빨리 깨줄게. 빨리! 하나, 둘, 셋. 아! 깨졌어? 깨졌어. 괜찮지? 오! 하지 마! 수영의 머리 깨발했습니다. 오늘 진짜 너무 재밌어. 빨리 와. 진짜 보시면 비타민도, 젤리 비타민. 이거 그래 언박스 좀 하자. 이거 널리 널리 알려야 돼. 그리고 이 바나나! 시설인 줄 알았다. 바나나 케이스를 너무 웃겼어. 바나나 케이스를 이렇게 쌀 수 있게 또 챙겨주셨고 또 계란도 앞에서 대망에 야, 너 쓰레기는 내 거야 너? 하아. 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 아, 진짜. 그 대망의. 진병님. 우와. 조금 초반에 선을 넘으셨는데. 민추. 저는 너무 좋아해요. 전 민추 다니기 때문에. 제가 민추를 안 좋아하긴 하는데. 민추성에는 조금. 어. 조금. 심하셨지 않나. 아까 테스트를 하신 거야. 맞나, 안 맞나. 먹어보자. 지금? 와. 맛있겠네. 다행이네. 나 밑에까지 밑에. 밑에인 줄 알았어요. 저희 한번 볼게요. 그리고 진짜 이렇게 다 챙겨주시고. 그러니까요. 너무 감동했어요. 그동안 한 봉지만 주셔도 감동인데. 다 이렇게 싸가지고 준비해 주셨더라고요. 활동 피곤할까 봐 힘내라고 이렇게 젤리도 주셨어요. 비타민을 감사드립니다. 너무 잘 챙겨주세요. 네. 컴백마다 음방 들리듯이. 들리고 싶네요. 이렇게. 힘을 받고. 좋은 기운을 받고. 인가에서도. 생방송 열심히. 잘할 수 있을 것 같습니다. 네. 그러니까 화이팅. 더보이즈 화이팅. 진짤비 화이팅. 진짤비 화이팅. 진짤비 화이팅. 안녕. 와. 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 우리가 처음으로 몸 중에서 1회 했습니다. 예. 이게 다. 저희 덕분에 저희가 또 이렇게 또 챙겨주신 거예요. 수고하셨습니다. 네. 다비. 진짤비 저희가 이게 5관왕이죠. 벗었을 때부터. 음중까지 5관왕. 더 스틸러의 기록을 깼습니다. 사실 하루하루 저희가 맨날 창을 잡고 있어요. 네. 느끼지가 않아요. 네. 우리를 행복하게 줘서 너무 고맙습니다. 매일 매일 선배가 하고 나서부터. 계속 진짜 우리한테 깜짝 선물을 주고. 맞아요. 이제 가까이 이제 음방마다 트로피가 어떻게 생겼는지 확인을 시켜주시겠어요? 뮤직 코어잖아요. 네. 코어의 힘이 좋아요. 현장처럼 약간. 코어가 좋겠네요. 더보이즈의 코어는 또. 더비죠. 맞아요. 감사합니다. 항상 선물 안겨주셔서. 맞아요. 아무튼 저희들 아직도 활동이 남았으니까. 맞아요. 이 보답을 또 저희 더보이즈가 더비에게 좋은 무대로 보답하겠습니다. 네. 감사합니다 더비. 감사합니다. 그리고 진짜 그 응원법 해주시잖아요. 아. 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 활동 마무리에서 저희가 재밌고 행복한 기억으로 남을 수 있도록 최선을 다하겠습니다. 감사합니다. 지금까지 더비였습니다. 감사합니다. 감사합니다. 감사합니다 더비. 짱짱짱. 감사합니다. 더보이즈가 진짜 더비 때문에 해냈습니다. 같이 해냈다는 게 맞는 것 같은데. 우리 더비들 때문에 정말 정말 꿈꾸는 것 같고. 앞으로도 이제 좋은 무대를 더 보여드려야 되겠다는 생각이 너무 들고. 진짜 보고 싶네요. 더비의 함성 소리 너무 듣고 싶습니다. 너무 고마워요 더비. 사랑해요. 사랑해요. 원수고 싶어요. 네덤입니다. 네. 진심으로. 지금도 너무. 와. 느낌이 이상하고. 저희가. 여기로 입등할 수 있었던 건 다 더비 덕분이어서. 저희가. 진심으로. 감사하다고 전해주셨고요. 댁은 씨 우시는 것 같은데요? 울지나 쓰다. 으이이이이이이이이이이이이이. 어. 제가 물에 오르자마자 갑자기 막 떨렸는데 이렇게 1위를 하게 되니 너무 영광스럽고 밑까지 가셨습니다! 더비 너무 사랑해요! 스크래티브완! 더비 너무 고마워요 진심으로 저희가 이제 앞으로 남은 활동도 그리고 보는 날까지 쭉쭉 열심히 보답하겠습니다 땡큐! 네 안녕하세요 더비 이렇게 저에게 항상 매번 새로운 추억을 만들어 주셔서 너무 감사합니다 이렇게 행복을 많이 주니까 저희도 더 큰 행복을 드릴 수 있도록 열심히 노력할게요 더비 너무 사랑하고 앞으로도 우리 평생 보자 사랑해 네 저희가 또 음중해서 사랑을 받았는데 5관왕이라는 또 저희 더블즈 기록을 또 세웠는데 항상 신기록을 계속 세워놓은 것 같아요 우리 더블즈 덕분에 이렇게 좋은 기억도 많이 남겨주셔서 감사드리고 어쨌든 저희가 3주 이제 2주차인데 3주 마지막 활동도 더비들의 기억에도 좋은 기억으로 남을 수 있도록 재미있는 무대 최선을 다해서 만들도록 하겠습니다 후빙 감사합니다 사랑합니다 너무너무 이렇게 좋은 사람 주셔서 너무 감사드리고 정말 응원법도 드리면서 너무 힘이 됐어요 왜냐하면 이제 2일 정도에 가면 숨이 차게 마련인데 그걸 웃음으로 바꿔주셔서 너무너무 사랑하고 고맙다고 말씀드리고 싶습니다 그리고 상대방을 응원래 뮤직뱅크에서 첫 일요일을 했었는데 오늘도 음악중심에서 첫 일요일을 했어요 정말 말도 안 되는 일들이 벌어지고 있는 것 같아요 정말 진짜 많은 응원해주셔서 감사드리고 저희를 행복하게 해주신 만큼 저희도 꼭 여러분들을 행복하게 만들어주는 만들어주는 존재가 되겠습니다 감사하고 사랑합니다 더비 네 더비분들 덕분에 저희가 새로운 경험을 너무 많이 하게 돼서 굉장히 이제 기쁘고 행복한 만화들을 보내드리겠습니다 그리고 더비분들이 많이 애써주셔서 저희에게 큰 선물을 주신 만큼 더 열심히 음악해서 좋은 음악으로 고담해드릴 수 있는 더비운즈와 유효을 보도록 하겠습니다 감사합니다 저희한테 정말 신기한 일을 벌어주고 있는데 지금 빨리 상을 들고 보여드리고 싶지만 지금 멤버들이 열심히 사진을 찍고 있어서 보여드리지만 진짜 더비분들 덕분에 저희가 지금 5번이나 1등을 했어요 5관왕을 했는데 너무너무 감사드리고 지금 이 둘째 주에 더비분들 응원소리가 나오는데 그래서 너무너무 그립더라고요 더 그리워지고 되게 마음이 이상하더라고요 빨리 더비분들이 앞에 계셨으면 좋겠고 빨리 상황이 좋아서 여러분들을 만나고 싶습니다 아무튼 더비분들 좋은 상 주셔서 감사드리고 이 상은 다 더비분들도 만듭니다 더비분들 거주니까 더비분들이 만들어주신 거니까 저희 앞으로 더 행복하고 좋은 날만 있었으면 좋겠습니다 감사합니다 더비 이번 활동을 하면서 동쇼부터 시작해서 계속 계속 1등을 하고 있는데 벌써 5개나 1등을 했어요 5개나 1등을 하는 동안 진짜 이 트로피가 어떻게 생겼는지 처음으로 확인을 했는데 아우 거의 링크라사라고요 여러분 너무 진짜 항상 옆에 계셔서 감사합니다 열심히 하는 게 너무 좋습니다 지금 저희 더보이즈가 데뷔한 지 1355일이 됐어요 정확히 1355일 만에 저희가 음악 중심에서 첫 1위를 했는데 아 진짜 솔직히 이게 너무 웃기지가 않고 기분이 얼떨떨떨한데 이 더비분들이 진짜 정말 고생하시고 노력해 주신 그 결과물인 걸 알기 때문에 너무나 또 이 상이 더 소중한 거 같고 아 진짜 이 감정 잊지 않고 더 열심히 해서 꼭 보답할 수 있는 그런 음악을 하는 더보이즈가 될 테니 앞으로도 잘 부탁드리고 예쁘게 봐주시면 좋겠고 와 진짜 솔직히 너무 행복합니다 너무 뿌듯하고 자랑스러우니까 우리 더비는 더보이즈와 함께 축축하는 거예요 고마워요 더비 고마워요 네 아멘